자, 안녕하세요. 또 이제 오전 일과를 마치고 점심 식사를 하고 또다시 저는 텃밭으로 또 나왔습니다. 네, 나와서 이제 먼저 해야 될 일은 아까 오전에 불을 지피고 갔는데 뭐 불이 뭐 아시다시피 후루룩 빠르트는 뭐 그냥 후루룩이에요, 후루룩. 돌아서면 마치 옛날에 어르신들이 그러잖아요. 보리밥 먹으면은 그 뛰지 말라고. 그 노래도 그러잖아요. 진성의 보릿고개. 아야 우지 마라 배 꺼질라 막 이러잖아요. 이거 파레트가 보리밥 같아. 보리밥 그냥 집어넣고 돌아서면 그냥 후루룩 타. 그 정도로. 네, 열 소모력이 효율은 엄청나게 좋은데 지속력이 약합니다. 네, 냄비 근성이죠. 확 뜨거워졌다가 금방 식어버리는. 그런데 뭐 제일 빨리 추울 때는 네? 이 파레트의 그 얼마나 좋아요, 파레트. 근데 이제 파레트도 파레트라고 발음하는 사람도 있고 파레트라고. 네. 어쨌든 중요한 거는 그 얘를 약간 건조해서, 저희 파레트는 비에 오랫동안 건조돼서 비도 맞고 그런 상태의 파레트를 태우는 거라서 연기가 안 나요, 거의. 그러니까 이제 좀 태우실 때는 좀 이제 그런 거를, 나무들도 바로 그냥 생나무 타면 불 안 붙고 연기 많이 나잖아요. 그을름도 많이 나고. 네, 그거랑 비슷하다고 할 수가 있을 것 같아요. 자, 어쨌든 이제 날씨가 오늘 이제 풀렸습니다. 좀 저희 농막도 얼었던 그 동파 방지를 위해서 제가 그렇게 해놨던 것들이 지금 다 꺼져 있는 상태예요. 그리고 다 싱크대도 다 녹아서 다 원활하게 작동이 되고 있습니다. 근데 추위가 뭐 이걸로 그냥 단순하게 끝나지는 않잖아요. 그래서 또 다음 추위를 또 대비하는 항상 그런 자세, 그런 게 돼 있어야지. 자, 불을 당겼습니다. 자, 이렇게 해가지고 한 1분 정도만 그냥 지지면은 불이 쉽게 붙습니다. 자, 요즘 며칠 새 그냥 계속 추웠습니다. 제가 이제 지금 해볼 일은 뭐냐면은 요 강판을, 요게 이제 저기 뭐야, 컨테이너 지붕에다 씌웠던 강판이랑 똑같은 건데 여기다가 하나를 이렇게 올릴 거예요. 여기 지금 나온 부분. 제가 이 면적을 처음에는 맞추려고, 야 이거 뭐라고 해야 되나, 이렇게 딱 그냥 365에다 맞춰가지고 거의 30cm만 이렇게 내서 창을 이렇게 했는데, 이제 여기다가 이제 냄비하고 그냥 이렇게 요리 취사도구, 네, 이제 여기 안에 있는 것들, 이런 것들 걸어 놓기 위해서, 네, 제가 지금 S자 후크를 지금 저희 사업장에 있는 거를 다 가져왔습니다. 화면이 정신이 이렇게 생긴 거요. 네, 이거를 최대한 다 갖고 와서, 네, 후크 거리로. 불이 금방 붙네요. 어이구. 항상 불 조심. 네. 그래가지고 이걸 어떻게 사용하냐, 뭐 다들 아시잖아요. 그냥 요거를 여기다가, 이게 일종의 뭐 저거죠, 이제 거리. 머리도 좋아. 네, 이렇게 해놓으면은 뭐라고 해야 되나, 이게 좀 진짜 불필요하게 공간도 안 차지하면서, 여기다 이제 뭘 걸냐, 뭘 걸기는 요런 걸 걸죠. 냄비,
뚜껑, 네? 큰 것들. 저희가 진짜 이렇게 자주 쓰는 도구들 있잖아요. 이런 거를 걸어가지고 딱 맞네. 아주 이렇게 해주는 겁니다. 아유, 보기도 좋고 정리도 잘 되고. 이게 침대 프레임입니다. 침대 프레임을 갖고 와가지고 거는데 이제 이런 것도 이렇게 큼직한 것들, 밑에가 시커매가지고 다 그냥 그을름 때문에 이렇게 해가지고 뭐 딱 이렇게 걸면은 아우 제가 이런 용도로 저걸 사용하려고 했던 건 아닌데, 야, 되게 딱 맞네요. 아주. 뭐 기타 이제 이런 뚜껑 같은 경우는 저기다가 놓을 수가 없기 때문에 또 유리로 돼 있고 조심해서 잘 보관해야 되는데, 이런 거 이제 이런 데다가 걸리적거리지 않게 네, 아주 그냥 여기저기 짱박을 때가 아주 많이 생겼습니다. 이렇게 해가지고 그냥 정리를 하는 거예요. 이렇게 지붕에다가 딱 올려놓고 좀 바닥이나 이런 데를 좀 공간을 좀 이렇게 확보하기 위해서 어쨌든 자, 앵글이 정신이 없지만, 자, 중요한 거는 제가 이런 어떤 못 쓸 뻔한 어떤 그런 도구들을 이용해서 이 농막을 꾸미고 나중에 철거도 쉽고 유용하고 자리 많이 안 차지하고, 이거 다 정리하고 버리려면 얼마나 큰 뭐라고 해야 되나, 정리하는 것도 힘들더라고요 이게. 근데 이렇게 와가지고 나무들이야 떼우면 되지만, 이렇게 쇳덩어리들 같은 거는 잘만 이용하면은 아주 큰 귀한 도구들로 탈바꿈시킬 수가 있습니다. 자, 어쨌든 이제 그런 작업을 한번 실시를 해볼 거니까 한번 요걸 일단 철거를 하고, 그리고 이제 팔레트 지저분한 것들 다시 또 이걸 또 바사트려 가지고 여기 땔감 여기다가 쌓아 놓고, 그래가지고 좀 뭔가 이제 봄을 맞이하는 어떤 시점에서 농장을 생각을 해야 되는 거라서 어쨌든 준비를 해야 될 것 같습니다. 봄이 오는 소리가 아직은 들리진 않지만 이제 곧 옵니다. 자, 한번 영상 이어서 완성하고 나서 한번 찍어 보겠습니다. 자, 여기 있던 양철판 슬레이트를 이쪽으로 지금 이렇게 이제 설치하려고 올리고 있습니다. 작은 거 하나 하더라도 쉬운 게 없어요. 일단은 빨리 고정을 시켜서 바람이 날리지 않도록 하겠습니다. 자, 일단 자리만 이렇게 딱 했는데, 밑에 이렇게 딱 원래 이런 걸 생각을 했다가 이게 면적에서 좀 초과되는 것 때문에 좀 쫄아가지고 이렇게 안 했는데 하고 나니까 너무 좋네요. 그 밑에 있는 그릇하고 이제 저런 코스트코 저거 지금 팔아버릴까 이 생각도 있습니다. 이게 세워보니까 화덕 외에 저거는 좀 불필요한 듯한 느낌이 있어가지고 일단은 오늘 찍어서 올려볼 예정이고, 자, 이제 나무 상에다가 딱 고정해서 박아버리겠습니다. 그럼 끝입니다. 간단. 어우, 커피물이 보글보글 끓고 있네요. 커피 한 잔 마시고 해야겠습니다. 자, 따스한 커피 한 잔과 함께, 자, 그럼 쉬엄쉬엄 이제 저거 받기만 하면 끝나고, 이제 밖에 있는 팔레트만 또 이제 좀 빠사트려 가지고 정리하면은 아주 또 농막이 또 새롭게 단장이 되는 듯한 느낌이 있습니다. 사실 누구도 다 신선을 싫어하죠. 이렇게 남의 시선 받는 거를. 근데
제가 시선을 받는 거 싫어하는 것처럼 상대방도. 근데 이제 좀 열고 살려고 합니다. 공간을 뭐 가리고 가리는 게 편하긴 편한데 네, 일단은 만약에 불편하면은 여기다가 그냥 차광막 같은 걸로 해서 가리는 게 좀 좋을 것 같아요. 네, 양철판은 너무 고급 자재이기 때문에 여기다 쓰는 게 딱 좋을 것 같습니다. 그 양철판 밑으로 이제 다시 저기 뭐야 그 화덕통하고 근데 코스트코 저거 바비큐 저거는 여기에 맞지 않는 것 같아요. 네, 그래서 오늘 저거는 이제 치우고 팔아버릴 예정입니다. 자, 커피 한 잔 마시고 이제 다시 한번 작업을 진행해 보도록 하겠습니다. 진짜 이렇게 혼자서 저만의 공간에서 라디오 딱 켜고 이제 이런 생활을 한다는 게 참 얼마나 감사하고 좋은지 몰라요. 사실 이런 게 마음속에 늘 큰 그리움이었어요, 저는. 그래서 나름대로 이제 저도 이제 나름대로 뭐 저도 땅도 알아보고 뭐 여러 가지 부동산 계약도 했다가 취소했다가 이런 생활을 뭐 상당히 오래 했어요. 아유, 연기 보글보글 하니까 좋긴 좋네. 그러다가 뭐 이제 뭐 잘못된 땅 계약 잘못하다가 파기하기도 하고 계약금 뭐 1,000,000원도 날려버릴 뻔한 위기 속에서 어떻게 또 구살생으로 다시 돌리기도 하고 진짜 이렇게 불안장애라고 하잖아요. 뭔가 이게 큰 잘못된 상황을 맞닥뜨렸을 때 가슴이 답답하고 막 이런 것도 겪어보고 그런데도 이게 땅에 대한 그 주말 농장에 대한 그걸 포기를 못 하겠더라고요, 저는. 근데 땅만 이렇게 이렇게 얻어지면은 다 될 것 같았는데 땅이 생기고 나니까 또 제대로 또 뭔가 이렇게 처음에는 농막을 나오는 대로 혼자서 이렇게 만들어 보고 해가지고 했는데 좀 지나고 나서 보니까 그게 또 아니더라고. 진짜 제대로 된 농막을 또 얻고 싶고 그래도 저런 농막을 또 하게 되고 농막을 하려면은 기반이 들어와야 되거든요. 상수도 하고 오수관. 여기 또 시갈로밖에 안 돼. 상수도도 지하수 팔 바엔 상수가 더 낫다 이런 생각이 또 판단이 들어서 실제로는 제 생각이 아주 적중했습니다. 지하수 같은 경우는 소공, 중공, 대공 있잖아요. 소공 값만 해도 뭐 200만 원이 이제는 넘어요. 근데 그거는 복불복이 있어요. 파도 물이 안 나오는 경우가 또 있어요. 돈만 날리는 거야. 중공은 거의 뭐 4, 500 정도? 대공은 뭐 1,000만 원 이렇게 달라고 하니까 지하수 저는 330만 원에 다 끝냈습니다. 지하수래, 상수도. 네. 그리고 여기는 시관로가 있어가지고 55m의 그 길이에서 시관로에서 여기까지 오수관은 딱 안 치고 그렇게 해가지고 뭐 가격도 한 350만 원 정도 들었습니다. 그리고 이제 토목 경계 측량을까지 포함해가지고 토목 250만 원. 토목이라는 건 이제 경계 측량 후에 땅까지 성토하고 그 다음에 이제 농막 놓을 자리 안 치고 바닥에 조금 다지고 자갈 같은 거 좀 붓고 그 다음에 이제 오수관 그 다음에 상수도 농막하고 이제 연결을 해야 돼요. 인입한다고 하죠. 인입. 그런 연결 작업을 또 제가 할 수가 없어요. 작업 미니 포크레인 블로그 다 이런 거 포함해서 250. 저는 정말 싸게 한 거야, 정말. 어떤 분들은 농막값보다 이 토목공사 비용이 더 많이 든부신 분들이 꽤 많아요, 진짜. 저는 동네 아는 형님한테 아는 형님이 63년생인데 저는 79년생이고 어떻게 보면 나이 차이가 꽤 많이 났는데 형님과 동생이 됐습니다. 이런 그 계기로 인해 가지고 일을 부탁하면서 형님과 동생이 됐는데 일 끝나고 나니까 서로 이제 다시 원상태로 됐습니다. 자, 어쨌든 그분은 또 그분들의 목적을 달성하신 거고 저는 제 목적을 달성할 보람이 있어가지고 지금도 뭐 인사하면서 서로
뭐 이렇게 가깝게 지내는 거 아니고 일적으로 갑자기 급친해진 만남 있잖아요. 네. 어쨌든 간에 이렇게 저렇게 해서 다 알아보고 하셔야지 진짜 나중 배보다 배꼽이 더 큰 상황이 생길 수 있습니다. 특히 울타리 공사. 아, 이거 진짜 조심하세요. 도둑놈들이 많아가지고 울타리 견적 잘못 냈다가 순식간에 여긴 저희 116평 정도 되는 땅인데 거의 4,500 달래요. 4,500 펜스 치는데. 야, 그래서 제가 이거 다 파레트로 다 한 거예요. 경계 측량한 자리 정확하게 맞춰가지고 딱 실을 떠가지고 이렇게 했습니다. 그리고 하우스를 이렇게 짓고 이렇게 하우스를 꼭 갖고 싶었는데 엉성하죠. 남들 봤을 때는 원래 이거 돈 주고 저도 하려고 했는데 뭐 돈 주고 하면 다 편하고 예? 일도 쉽잖아요. 근데 이제 그게 배보다 배꼽이 더 커지는 꼴이 되어 있는 상황이 되기 때문에 늘 함정이 많고 늘 사기성이 좀 있어요. 우리나라의 모든 그 이런 업자들 분들을 다 비하하는 건 아니지만 정말 그런 것들 조심하셔야 됩니다. 저는 건물을 한번 접어본 사람이기 때문에 저희 사업장을 건축을 해봤던 경험이 있는데 그게 좀 사기 맞은 경험이 좀 있어가지고 조심하셔야 됩니다. 고생하실 수 있습니다. 땅 살 때도 고생 잘못하면 바가지로 할 수도 있고 비싼 땅은 없는 것 같고 그 다 개인적인 견해가 또 사람을 힘들게 해요. 싸게 샀느니 뭐 잘 샀느니 못 샀느니 그런 거에 너무 휘둘릴 거 없고 시간을 좀 지내면서 그런 것들을 잘 이렇게 이게 시간이 좀 말해주는 부분이 있습니다. 시간이 지나서 아 잘했구나 그래도 이런 생각이 드는 것이 좋은 것 같습니다. 어쨌든 자 여러분 또 마주 작업을 이어가 봐야 되는데 주저주저 너무 많이 떠들었네요. 자 마무리 작업 빨리 해보겠습니다. 양철 지붕 고정시키기. 자 지붕을 이제 다 놨습니다. 36짜리 컨테이너 옆에 짜투리로 180에 1m 이 정도 공간에 지금 이제 이걸로 다 마감재로 해서 캡을 다 씌우진 못했고 안 씌워도 어때요? 별로 상관없어요. 자 이제 태양광이 기존에 있던 게 여기 있는데 제가 공사하기도 했지만 참 너무 꼼꼼하게 했어. 항상 꼼꼼한 게 문제야. 꼼꼼한 게. 자 이거를 자 밑에서 완성된 모습입니다. 아 이제 또 이렇게 비를 피할 수 있는 또 피난처가 조금 생기니까 좀 든든하네요. 네. 뭐 실제로 여기서 뭐 그러다고 뭐 이제 화덕을 여기서 이제 하게 되면은 화덕이 이제 불에도 안 맞으면서 물에도 안 맞으면서 할 수 있다라는 거. 그럼 화덕을 좀 일로 옮겨야겠죠? 또 바꿔야 되나 공간을? 네, 그래야 될 것 같습니다. 뭐 편의에 맞게 쓰는 거니까. 네. 자, 이쪽도 환해지고 다 개방이 됐습니다. 삼면이 시야가 다 열린 공간이 됐습니다. 지나다니는 사람들도 볼 수도 있는 어떤 부분들이 있는데 또 아이고 시선이 불편하기도 한데 뭐 그냥 생활하는 거죠. 농지인데 뭐. 자 이제 이렇게 해가지고 또 오늘 그리고 보시는 오늘 또 저희 포천 아트홀에서 5시에 호두깎이 인형이라고 차이콥스키 네 발레곡이랑 같이 포함돼서 네? 이렇게 공연이 있습니다. 그래서 그거를 저희 학원생들 자녀분들하고 또 저희 아들 같이 다 같이 가서 이제 봐야 되기 때문에 시간이 어떻게 좀 타이트하면은 이건 또 나중에 할 수도 있을 것 같습니다. 자 오늘 어쨌든 이렇게 하려고 계획했던 이 부분을 해서 아주 보람이 되고 자 이 부분이 또 환해져 가지고 좋습니다. 나중에 뭐 이 부분 좀 시선이 부담되면은 좀 뭘로 이렇게 차가운목을 아까 말씀드렸던 것처럼 가려도 좋을 것 같습니다. 네
이게 뒷부분이에요. 이렇게 경계 측량한 부분에 따라서 이렇게 팔레트를 쭉 이렇게 했습니다. 그리고 뒤에 이 문을 하나 달았어요. 이게 항상 뒷부분에 무슨 공사라든지 이런 작업 같은 또 부분이 필요할 때 또 이런 거를 할 수가 있기 때문에 예, 나름대로 다 지혜를 발휘해서 이렇게 만들었습니다. 자, 그럼 또 다시 여기가 또 새롭게 넓어진 공간으로 여기 사용할 수가 있고, 네, 여러 가지로 또 이제 유용하게 쓸 수가 있을 것 같습니다. 자, 이제 이 화덕의 위치만 좀 잘 생각을 해서 배치를 하게 되면 이게 비가 와도 여기서 바베큐라든지 또 요리를 할 수 있는 어떤 기본적인 것이 될 것 같은, 이게 이제 비가 가릴 수가 있기 때문에 높이도 되기 때문에 연기가 뭐 올라가서 뭐 이렇게 그을림 생기든지 이럴 염려는 없을 것 같아요. 자, 어쨌든 이런 지혜를 또 오늘 이렇게 발휘하게 됐습니다. 자, 뭐 제가 뭐 늘상 뭐 이렇게 하는 영상들은 이렇게 그냥 하나의 그냥 이야기식으로 또 그때그때 영상을 제가 혼자서 그냥 셀프로 찍는 거기 때문에, 네, 이렇게 작업한 영상들을 여러분한테 좀 보여주고 싶은 그런 마음이 좀 커서 이렇게 영상미가 좀 떨어지긴 하지만 화질도 좀 떨어질 수도 있는데 그래도 아주 보람됩니다. 이렇게 이런 것들을 보여주고, 또 나중에 여러분들도 할 수 있는 분들은 이런 아이디어들을 잘 이렇게 또 카피를 하셔가지고 뭐 모방해서 내 걸로 만들어가지고 이용하면 좋잖아요. 저 비바지 보세요. 물이 떨어져가지고 이 탱크로 와가지고 노란 통, 파란 통, 예, 최종 이렇게 해가지고 저는 빗물을 이렇게 써요. 이렇게 쓰면 진짜 1년 내내 써요. 네, 요런 아이디어부터, 네, 빗물농법이라고 하죠. 네, 물이 많이 필요하시는 분들은 정말 이렇게 상수도라도 지하수, 관전 그거 돌리면은 그 모터 돌리는데 전기료가 많이 들어간다고 하더라고요. 이게 저기 전기 하시는 분들 얘기 들어보니까 그게 뭐 상당히 또 소비 전력이 상당히 큰가 봐요. 네, 잘은 모르겠으나 그냥 전기 하시는 분한테 좀 들었습니다. 이거 설치하시는 분들한테. 네, 상수도가 그래서 좋다고 합니다. 쓰는 대로 돈을 내면 되니까. 자, 오늘 또 주말 잘 보내시고 나중에 또 정리된 영상, 또 나중에 깨끗한 모습을 또 만나 뵙겠습니다. 감사합니다, 여러분. 자, 아주 다 정리를 했습니다. 이제 화덕도 여기 수도가 옆으로 옮겨가지고 지붕에서 비가 떨어지지 않도록 이렇게 그 위치에다 딱 해서 뭐 완벽하진 않지만 그래도 이제 오늘도 지붕 아래에 딱 위치해 놨고, 코스트코 요거 바비큐장은 당근마켓에 내놨습니다. 자, 그리고 여기 있던 지금 팔레트는 다 빠스트려 가지고 저 안에 땔감으로 쟁겨놨고, 여기에서 이거 지붕에서 뜯었던 함석 슬레이트를 대신해서 여기가 또 없으면 또 이게 또 횡해 가지고 시선도 그렇고 그래가지고 이렇게 가렸습니다. 팔레트로. 그냥 뭐 숭숭 뚫리긴 했지만 있는 것과 없는 것 차이가 되게 시선 부담이 좀 줄어들어요, 확실히. 예, 여러분들도 이런 거 완벽하게 가리진 않더라도 이렇게 가림으로써 어느 정도 시선이 보호된다는 것 때문에 불편하고 안 불편하고 그 차이가 생깁니다. 자, 아주 심플하지만 여기 저 왕산딸기 통에 심은 것도 이쪽으로 옮겼고 여기가 아주 깨끗해졌습니다. 예. 그럼 나중에 뭐 여기서 요리를 하거나 할 때도 더 편안해졌어요. 여기 들어가서 나중에 조금 이제 땅이 녹으면은 수평만 좀 잘 맞추면 될 것 같고, 네, 딱 좋습니다. 네, 아주 좋습니다. 아주 생각대로 다 잘 됐어요. 자, 뭐 이제 그 밖에 것들은 이제 거의 제가 이제 겨우 내내 지금 이렇게 한 것을 통해서 이제 거의 뭐 정리가 제일 큰 일이었는데 제일 큰 일을 이제 완결을 해가지고 너무나도 이제 뿌듯하고 이제 앞으로의 텃밭 생활, 주말 농장 생활이 더 기대가 되고 더 재밌을 것 같습니다. 자, 오늘 이렇게 또 날씨도 아주 이제 바람이 순해졌어요. 차갑고 아주 그냥 경직된 느낌이 있었는데 지금은 아주 순하고 부드럽습니다. 네, 아주 부드러운 느낌의 바람으로 변했어요.
자, 여러분들도 주말 오후 잘 보내시고 행복한 저녁 시간 되시기 바랍니다. 감사합니다.